bay tổ đôn bà là số đây nè tổng hợp nè là chùa môi nâng đô mà bà nè tổng hợp nè bà là ngày thị tiền một đợt ca lên nè bà thân này miền đô miền của tôi nâng bằng văn bà xe bà thân đó miền chào cập bông trăm hoa cột nâng bô bà bà xe nâng này không tan nét ngon mới video cũng phải chui subscribe cho nó nét mới đồng bay ban video thông minh mới để tôi nâng bao tiền bạn nét ngon hơn và lấy vật to ca lên hai ba chập đang ca lên hai sự việc riêng tranh bị khang hua bà hua tôi bà cô ní cái cú bay sma bà bay sma bà thằng nó miền trai bà miền hoa miền phô bà thằng em miền đô miền mông văn bà xe nồng hua tôi bà cô ní cứ mình đai bắc nia tê nè con nè lấy chập đang vào ra hai bà lấy sự ba cái bông để riêng tranh bị khang hua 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 tôi bà bà từ ai bà tụ xôn mai bà ủa từ chỗ tấm nọ trai bà bộ bà xe trai phải bay bằng cái đồ bà từ hai bà ở bên lề đây bà đi bà đồ từ khang trai gặp công trang bà tụ xôn mai này tao nghe bà cú ni cứ mặn đa thọ bạc này bị môn mau đây bà cứ chập chai chai lên nằm đâu này tao nghe bà lấy ra triêm chân bị trai bà trai gặp công trang bà ហើយនេះឆ្លាតតបបំពេញបាយឡាយបងចៅទេបាទកណ្ដាលពេកឥឡូវមកហើយបាទស្វីបាទមកចេញក្រៅបាទទៅហើយបាទលឺលឺខាងហូបាទលឺលឺបាទដូរមកខាងហួរបាទហួរតូចបាទ tôi xôn mà đã đây này tụi con nè ngày này có cả cái bọn bạch sát bà đẹp ấp cho tụi nó khu hoa bà ba xe chạy lấy lấy xe trăng lo mình tên lo mình tên bà cái đồ chập bằng toàn đây bà này bà là đồ từ khang trái bà trái của quốc trang bà cú ní cứ có cơ hai sọc mai bà và lời sẽ ba triêm trên bị trai bà mà xe trăng tẹp lề bà đây bà đồ mà khang hua bà hua tôi bà một tu xôn mai này tao nghe bà có lấy chui subscribe cho nó cho bạn phải nhà ba tẹp mai tao nghe là mấy bạn video tụi mày mày bà từ hai cho tao nói chơi hoa pha xe chơi chạy bao lo mình tên mà bà này bà xì bà ta hai bà đồ được hàng trai bà bà lấy cái bộ được triêm và trên cái hàng trai bà và tôi xôn mà đó đây nè tao nghĩ là màu cho tôi nó hùa à lấy văn vô bán xì bà ta hai phô giọt bàn tê bà phô giọt bàn tê ăn vô tới từ bà đời lo mình tên bà ở lớn ba đô mà khang cái đô bà khu tôi chỉ nè quay sửa ba bà bà là cầm phong triêm sửa ba chanh bị khang khua bà tử thái cho cả nhằm hoa và xe hoa bảo bà lo hoa bên tên bà cái đô tam băng ở toàn đi bà cái đô ngày nay chuộc màu thôi ngày nay bà chuộc màu thôi bà lời sửa ba đô từ khang trai cầm phong trăm này có hiện bà lời sẽ ba triêm trên màu bị trai bà bật tu son mà trên rải bà thay bà lời đô sẽ bị màu khang có đô bà bán bay sma bà muốn bà bay sma đi bà lời triêm sẽ ba trên bị khang hua hua lời ơi chỗ tao nói trai có đô hỏi cha con bảo bà ông văn vô bạn đi bà đi bà bà lo mà
ตนมาดัดจักรมาเตอร์ไฮมาบาลโดตะคางใจมาเตอร์ไฮมาออนเมนเนี่ยบานประตูเตมาประตูโซนสมาดอได้นะทุกคนเนี่ยบาดเลยสวาเตรียมเจนมาปิดใจบาดใจกับพงจางมาเจนกระไรเตอร์ไฮมาเลื่อนหน้าบาดสมบัยตะบองแคนก็งอเปล่าได้บาดบาลเตรียมเชิงปีกางหัวหัวประตูไปประตูโซนมาโอ้โหตื่นหายว่ะบาลตื่นหายโชว์ตรงนอใจโปปาเซใจบาคลีมเดนบาคลีนะบาลนี่บาลบาลเตี้ยนะบาลบาลนี่ดูตะคางใจว่ะบาลนี่บาลบาเลยสวากระโปงแต่เตรียมบาประตูโซนสมาร์ตได้นะตรงนี้สวาเตรียมเจนปีกางชายกับพุ่งจ้ำมาสี่บารายสี่หัวโต้บารายบาล้อไม่เต็มมามากรอบนี่บาชายดักสี่บารายบาแล้วผมไปบงปงมวนให้บาในตรงนี้มวยตัวหนึ่งโซนบาบาเลยสวาเตรียมเจนมากรอบเตี้ยปีชายบาประตูมวยต้นหนังโซนว่ะมาจอดแต่รองว่ะปาเซ่ก็โดนโดนไปไปลือบังโปวัตหายว่ะจอมไซล์ออกไม่เต้นว่ะเลยสิว่าเตรียมเชิญปีคางหัวว่ะบาดเลยเตรียมสวาเจนมาไปหัวบาดเนี่ยตรงนี้เตยหายเจนกระไรบาดหายบาดเลยโดสวาเตรียมเจนไปคางชายบาดชายกับมงจามบาดกูนี่คือมันได้ปากเนี่ยเต้นเนี่ยตรงนี้คือสังคมทะเลาะมือมันเต้นบาดกูนี่คือกระไรใส่ตรงอ้อให้บาดกรุบตรงเนี่ยมือกรุบตรงเนี่ยตุสนากรุบตรงเนี่ยเล่นบาดเตยหายบาดเตะมันเละบาดไอ้ชายบาดอ้อเต้มากรอบนี่บาดล้วนเลยจนเตะยังบาดอะไรสิว่าบานโดมาคางหัววิ่งบ่ากูนี่คือกูจับชายชายบ่าเมียนการนัดนี่เต้นเนี่ยต้องออกนี่บ่าคือจับชายชายแต่ไม่ต้องบ่าอะไรสิว่าเตรียมเจนมาปิดคางหัวบ่าประตูมวยตัวดังโซนบ่าตือหายเจนกระไรเดียร์หายบ่ามากรอบเดียร์หายหัวหัวทั้งไงเนี่ยทัวร์สิว่าบ้านรอเต้บ่าเจนกระไรบุญปรำกรอหายบ่าบาลีบ่าอะไรสิว่าโดนตะคางใจกับปูนแจมบ่าเนี่ยต้องเนี่ยจ้ามุมมุมมาแล้วนี่คือกัดโซ่ตัวมุมใหม่โอ้ยมันงี้สิจ้าเต้บ่าเต้บ่าแล้วเตรียมสิว่าเจนมาไปจ้าบ่าเตะเว้ยกินยำหัวปลาเซกโดโดไวไปเลยบางโปเนาะบ่ารอเป็นเต้นบ่าโปบังอัดชัวเต็มครอบในบาร์กโดไวไปเลยบังบ่าเลยสวาเตรียมเจนไปข้างหัวบ่าประตูมวยตอนหลังโซนบ่าบ่าเลยสวาเตรียมเจนไปข้างหัวบ่าเตะฮะโจธนาหัวโปปาเซ่ใช่จากไวไปเลยบังบัตหายบ่าโอ้รอมันเต้นมาครอบนี่บ่าบังตอนที่กระโดดบ่าบังไปไปเลยบังแต่ไม่ต้องบ่าอะไรสวาบังโดตะคางใจบ่าตุ้มวยโซนบ่าเลยเตรียมมาหายบ่าบาลสวาจีบชาบันโตมาหาโจทนากระโดดวัวปลาเซย์กระโดดว่าจิงกระไรบ่าเราไวจนกลายมาได้ป่ะประตูปีโซนมาในตอนนี้สวาเตรียมเจนปีกางชายป่ะบาเลยสวาเตรียมเจนปีกางชายป่ะแล้วประตูปีตัวหนึ่งโซนป่ะมาหาเจนเตะเปลยมาได้ป่ะจะล้มเจนกลายจะชี้ใส่ในตอนนี้ป่ะเลยสวาโดมาคังกระโดดป่ะพูดอย่างนี้ไวสวาป่ะประตูปีตัวหนึ่งโซนในตอนนี้บ่าเลยเตรียมสวาจันทร์ตาไฮบ่าหัวบ่าหัวกระเบื้องจะเตรียมสวาไฮบ่าตูนี่คือก็กระไรไฮบ่ากระไรไฮบ่าวัดประสาทบ่าตาไฮหัวบ่าเตะเปลยบ่าไฮเลยสวาโดตะคางชายวิ่งบ่าบ่าเลยประตูเตี้ยบ่าเลยสวาเตรียมเจนกระจายมาไอ้จ่อนอกหัววันปาเซกโดโดไวเลยรอนะมากรอบนี่บ้าง
รอนะก็โดบ้าด่ามากรอบนี่ลิกลบแต้มได้มาโดบ้าหาสนิมลีโอละให้บ้าเลยสิว่าโดมาค้างโดบ้าคู่เจเนียไปสิว่าบ้าประตูปีต้องนั่งโซนเนี่ยต้องเนี่ยตื่นหายหัวบ้าโจทนาชายปาเซหัวบอกจอบบางกระโดปาเซหัววัยตราเวียโจทนาบ้ากระโดวัยเดียนบ้าล้อมันเต้นบ้าบ้าเลยประตูบานตะคางกระโดบ้ามวยตัวน้องปีบ้าสวัสดีเตรียมจังไปคังหัวหัวโต้บ้างบ้าเลยเตรียมประตูการประกวดเตี้ยนี่ต้องนี่บ้างเลยเตยหาหัวโจทย์มาใช้ปาเซโป้บ่าวคายบ้างนี่บ้างลงวันปาเซเอาจะโต้โต้ไปใบบ้างโจทย์นอโป้หัวปาเซใช้ใช้บ่าวเตะเลยบ้างหายบ้างว่าล้อมันเต้นว่าประตูปีสมาบัตหายว่าปีสมาบัตหายว่าเลยสวัสดีเตรียมจังปีหัวโต้ว่าประตูปีสมาเนี่ยต้องมาเนี่ยบ้าส่งจีบเรียบทากูนี่คือกระไรหายบ้าหยอบเล่าถึงออกนี่บ้าตั้งเนี่ยตัวชนะบ้าตื่นหายโจทย์ถนอมใจโอ้ฉลองกระโดดจากพอดแบบบอลปานปาเซ่กระโดดกระโดดบอลโอ้จากปาเซ่หัวบอลไปเลยดักมาแต่หายมาบอลฟันมาบอลฟันยอดมาในมาบอลมากรอบในบาลอ้อมันเต้นแบบสิว่าโดตะคางจ่ายว่าจ่ายว่าจ่ายกุ้งกุ้งจ่ายว่าประตูปีสมาในตอนนี้บาดบาดเลยกุ้งกุ้งเตรียมสิว่าเจนไปคางจ่ายว่าประตูปีสมาในตอนนี้บ่าพ่อมาโจทย์หนักกระโดดว่าปาเซกระโดดไปเฮ้ยบ่าโอ้ยออกตราเวียไวๆดอยกระโดดนั่นเองบ่ามากรอบไวใบบาลเลยมากรอบนี่บ่าเออบ่าแล้วบาลโดตะคางนี่ไงบ่าโดตะคางกระโดดว่ะประตูปีสมาบ่าสไปเตรียมจังตีคางหัวอาหัวหัวโต้จ้ะจอยไวใบดอยไวใบสุดยอดมาตอนโอนอ่ะจังตีคางหัวบ่าแล้วเตรียมจังตีคางหัวบ่าตีหายบ่ากระปงจะเตรียมสิบ้าบ่าหัวตีหายโจทย์ตะหัวปาเซ่จ้าไวติดติดมาล้อมเต้นไวเตะอันโนมาท้ายบ่าได้จะแก่ได้จะแก่โดอะไรบ่าได้จะแก่ราโดบ่าได้จะแก่ราโดบ่าอะไรประตูปีสมาเนี่ยต้องเอาเนี่ยบ่าอะไรสวัสดิ์โดเอาจ้าเนี่ยไวสวีดได้บ่าเนี่ยต้องเอาเนี่ยบ่าบ่าเลยเตรียมสวัสดิ์จังมาไปจ้าบ่าเตรียมบนสวัสดิ์จังมีจ้าบ่ามาไว้บ่าจังไกลว่าได้บ่าจังไกลว่าได้บ่าเลือนหน้าบ่าแอดมินเตรียมมาบ้าเลยบ่ากูมุดบ่าบ่าเลยเตรียมสวัสดิ์จังไปคางหัวบ่าหัวโต้บ่าประตูปีสมาเนี่ยตรงนี้สวัสดิ์จังไปคางหัวประตูปีสมาเตะพอมวยโจทย์ถนอมจ้าโปปาเซ่ใช่ชายไวใบบังกระโดดบาดหายโอ้บาคูนี่ก็กระไรมินเตนัยบาฮาเลสวาปงเตรียมจังปีชายบาจ้ามาบาเลยก็ปงจะเตรียมบาสวาจังปีชายบามาไอจ่อมวยโจตนาหัวปาเซ่กระโดดไวโจตนาชายชายลังจับราบาไวเป็นเรื่องบังบาดหายบาใจลังประตูประตรลังมาบังบ่าโอ้ล้อมันเต้นบ่าแล้วโดบ่าโดตะคังกระโดดไอ้บาลบานประตูปีสมาบ่าเนี่ยต้องเอาเนี่ยบ่าก็เลยช่วย subscribe ติดตามเนี่ยมวยดังใบบานวิดีโอทำไมบ่าขอบคุณบ่าแล้วประตูการเล่นประตูเตี้ยเนี่ยต้องเอาเนี่ยบ่าเลยสวาเตรียมเจงปีหัวบ่าหัวโต้บ่าบาคูนี่คือมันได้ทรวปักนี่เต้นเนี่ยต้องเอาเนี่ยบ่าตื่นหายหัวบ่าจ้าวน้อยชายบาเซ่ชายชายสืบบ่อพอดใดบ่าจะหายบ่าปูบ่อเตยตังได้บ่าปูเลือกเตยตังไอชายได้บ่ามาครอบได้บ่าครอบเต้นบ่าแล้วบ่าดูหายดูตะคังชายบ่าชายกับพงชามบ่า
บ่าเลยสวาเตรียมจังปีจากระพงจามบ่ามาไอโจตนาหัวบ่าเซกโดโดไวเล็กใจมันโดมาโอ้ยกระโดว่าไงในบ่าไวรอมันเต้นบ่าอดโดยอดมีเนี่ยบังยังบ่าโปบังตูเหม็นเต้นในมันโดบ่าอะเลยสวาเตรียมจังปีการหัวโต้บ่าบ่าเลยเตรียมจังสวาปีหัวบ่าหัวโต้ใส่ได้ใส่ตรงสี่หัวบาดหายบ่าประตูใบตัวหนึ่งปีเนี่ยตะกอนนี่บ่าอะเลยสวาเตรียมจังปีข้างหัวบ่าบ่าตื่นหายโจทนาหัวบ่าเซจันใจไวไปเลยบ่าโอ้ใจไวไปเลยบังแต่ไม่โดนบ่าล้อมเต้นบ่าอะเลยสวาโดติดข้างใจบ่าใจกุมใจบ่าบ่าเลยเตรียมสวาจันปีใจบ่าประตูใบปีบ่าโจใส่ตรังบ่าโจทนาหัวบ่าเซกระโดดกระโดดไวไปเลยบังน้อบ่าอะเลยโดบ่าโดมาคางหัววิ่งบ่าหัวจะเนี่ยไวสวาบ่าประตูใบตัวหนึ่งปีบ่าคางกระโดดบานใบคางบานตื่นเฮ้ยหัวว่าโจทนาหัวปาเซจักใจไวไวบังแต่มันลองจังกระไรว่าจะเฮ้ยบ่าบ่าเลยสวาเตรียมจังปีหัวบ่าหัวหัวบ่าบุญต้นหนึ่งปีบ่าเนี่ยต้องเอาเนี่ยบ่าถ้าเลยกูนี่คือกันแต่กับกระไรกระไรใส่เฮ้ยบ่าคุณโลดเดียดชิงโตบ้านไอ้คู่นี้มันงี้บังกันเองได้ยังบ้างบ้างเราอาจจะสลับมวยเตี๋ยบบ้างเช่นบ้าเราเตรียมเช่นปีหัวบ้างเราประตูบุญตัวหนึ่งปีบ้างนะครับพี่บ้าเลยสบายเช่นปีบ้านี่บ้านี่การได้ยินตาเป้อนการันกระโดดสบายไปโย่ตื่นเฮ้ยบ้าบัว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 ตื่นเฮ้ยโจทนาใจบ้าปาเซใจใจบัวโจกันยำบ้านปาเซกระโดดไปรอตราเวน่าบ้ากระโดดล้อมเต้นบ้าประตูปรำตัวหนึ่งปีบ้าอะไรกับพวกแต่กับกระไรกันบ้าอะไรสิบ้าสิบ้าเตรียมมาคางในทีท้ายบ้าปรามตัวหนึ่งปีบ่าคู่กับพวกแต่เตรียมสวีบ่าเนี่ยนี่บ่าคู่ให้หนึ่งวันโดนอะไรนี่เอาบ่าเลยเตรียมสวาเช่นปีข้างหัวบ่าปาเซ่ไปยังบนตื่นหายเช่นกระไรบ่าตาหายบ่าบ่าเลยสวาเตรียมมาปีข้างชายบ่าชายกับพวกชายเป็นเนี่ยต้องนี่บ่าบ่าคือกูนี่ส่งจุ่มเรียบท่ามันได้ปักนี่ซอแต่มาโดนเนี่ยต้องนี่บ่าคือจับชายชายบ่าเนี่ยต้องนี่บ่าอะไรสิวะกับพงจะเตรียมเช่นปีชายบ่าชายกับพงจามประตูปรังตัวนึงปีบ่าบนมาบ้านอะไรอันไหนบ้างไหนอะไรไงได้บ้างไหนไหนไหนสิบ้าจะเตะมือโจนอกโตปาเซกโตว่าโอ้ใบบางโปวัตหายบ่าโปปลาบานตะจอบบาลได้บ่าแต่บารถเช่นกระไรบ่าอะไรสิวะโดมาคางหัวบ่าหัวโต้บ่าประตู5ตัวหนึ่งปีบ่าประตู4 2บ่าจะมื้อซั่นมากระโดดแต่อาจมีขวางไขว่งกูบ้านเอาบ่ตื่นเฮ้ยโจถนอมชายบ่าขอปาเซจ้าจ้าไปไปเลือบังน้อบ่ากระโดดบังอัดจ่อเตะมากระรอบนี่บ่าอะไรสิว่าโดตะข้างชายบ่าชายเฮ้ยบ่าประตู5ตัวหนึ่งปีบ่าเนี่ยบ่าสุดท้ายบองสุดที่บ่าเลยเตรียมสบ่าเช่นปีข้างชายบ่าชายกุ้งจ้ามาไอโจถนอมหัวบ่าปลาเซกโดตัวไปโอ้บ่าพอพอโยนบานได้บานนี้บ่าโจตัวโยงได้โยงบานได้บานนี้บ่าคือทุนนากระโดดไงนี่บ่าจะสเต็ปประอบประอบแต่งน้องบ่าเลยสบ่าเตรียมเช่นปีหัวโตบ่าประตูปรามตัวหนึ่งปีบ่าเนี่ยต้องเนี่ยตื่นเฮ้ยใส่ตรองโจถนอมโป้หัวปลาเซจักจักไว้ใบบางมาตาหายบาลนี่รอไม่เต้นมาแล้วโดตะคางชายกุมกุ้งจ้ามาในตอนนี้บาลเลยเตรียมสวาจันปีชายบ้างประตูปีปรามมาไอ้จ่อโจถนอมหัวปลาเซกโดไว้ไปเลยบางน้อ
ก็บังอัดจอเต้เตี๊ยเป้บ่าเตี๊ยเป้บ่าบ่าแล้วเตรียมสภาจังไปข้างคู่บ่าคู่ต้นบ่าเตื้อหายบ่าคู่ตื้อหายกันยำจ้าป้าเสจ้าจากบ่อบาดหายบ่ามากรอบนี่ละอ้อมเต้นบ่าจ้าติดนิดหน้าบ่ามากรอบนี่บ่าอะไรสิบ้าโดนตะคางจ้าบ่าประตูปีตัวหนึ่งพรำบ่าในตรงนี้บ่าแล้วก็พงแต่เตรียมบ่าเตรียมสิบ้าจะมาปิดจ้าบ่าประตูปีตัวหนึ่งพรำบ่าจ้าปีทางประตูพรำบ่าบ่าอันตรีพิคิดโดป่าจมวยนำกัมพูชาจ้าสี่บาทไทยบ่าประตูบอยตัวน้องพรำเนี่ยตัวน้องเนี่ยหัวจับปัดบานเต้มากรอบนี่บ่าบ่าเราเตรียมสบายประตูเตี้ยบ่าเชนปิดจ้าบ่าบาลีล้อมเต้นบ่าเราจมมือมือตัวสนาประตูบ่าจ่าเตรียมสบายมากบ่ามาว่าใส่กระตาบ่าบงบงบงวันปาเซ่โจโจบ่าบ่าบันปาเซ่รอบเดียวบ่าจับโยบ้างบ่าลองเพิ่มเต้นบ่าจับมือเพิ่มบ่าไอ้โจมันรอบเดียวบ่าจับเลยจ่ายว่าได้บ่าเลยจ่ายว่าได้บ่ามากรอบนี่ลองมือเพิ่มเต้นบ่าเนี่ยตอนนี้บ่าหลังโยบลาวเต็มแล้วบ่าแอดมินบ่าบ่าเลยสวัสดิ์มาทางหัวโต้บ่าเนี่ยตรงนี้ประตูใบตรงพรำบ่าเลยตัวชนะการประตูบ่าสวัสดิ์เตรียมเชิงไปทางหัวโต้บ่าตื่นหายบ่าเนาะใช่โอ้ป้าเสียใจใจไฟได้จะแก่หัวโต้บ่าตื่นหายบ่าบ่ารอมันเต้นบ่าเลยสวัสดิ์เตรียมเชิงไปใจบ่าบ่าเลยประตูการเล่นได้บ่าเลยประตูใบตัวหนึ่งพรำบ่าเลยวิจัยปิจายบ่าเมาหายเตะมันเล่บ่าเลยโดมข้างหัวบ่าหัวโต้บ่าประตูพรำตัวหนึ่งพรำใบได้นะตรงนี้บ่าไอ้เมียนโจนอชายบ่าโจนอชายฟาเซ่ชายจ่ายไฟติ๊งติ๊งบ้าโอ้ไฟไปใจกระเตะแต้มน้องบ้าอ๋อรอมันเต้นมามากรอมมันติดนิดบ้านเนี่ยตอนนี้บ้านบ้านนี้บ้านบ้านเลยสวัสดิ์เตรียมเชิญไปทางชายว่าประตูใบตัวหนึ่งพรำบ้านเนี่ยตอนนี้พรำบ้านตะคังโดใบบ้านตะคังชายกับพงจามบ้านบ้านนังไอ้บ้องอ่ะพงจามยันมาเลยสวัสดิ์เตรียมเชิญไปชายว่ามาเตะเลยว่าท้าเราสิบ้ากับพวกจะเตรียมเชนปีหัวโต้บินบ้านเนี่ยตรงนี้หนึ่งใบหัวมาทางกระโดดพรำมาทางชายใบหัวตื่นหายหัวโจทย์หน่อชายปาเซ่ชายใบใบบังบัดหายแบบกระโดดดาชัวเต้บังเลยบังมากรอบล้อมเต้นบังเราสิบ้าโดตะคางชายบังประตูใบตรงพรำเนี่ยตรงนี้ท่านนั่งให้มึงตีมาบ้างบ่าเลยตัวชนะประตูบ่าสวีเชนที่ข้างชายบ่าเตะสายตรงสี่บาทหายกระโดดยอดบานเต็มกรอมได้บ่าประตูบุญตัวน้องพรำบ่าบุญตัวน้องพรำหายบ่าบุญหายบ่าบุญตัวน้องพรำมาบ่าบุญตัวน้องเตรียมสิบ้ามากรอบเตี้ยเชนปีสมัดชายบ่าชายกับวงแชมป์บ่าเลยเตรียมหายบ่าตัวนี้คือก็กระไรหายบ่ามันได้ปากนี้เต็มบ่าเลยเตรียมให้บ่ามาที่ท่าบ่าเตะเตะเป็นเล่บ่าหายใจบ่าเลยโดมข้างหัวหัวโต้บ่าบ่าคนจะดามองกินห้องบ่าเลยเตรียมเชิญไปหัวโต้บ่าคงใจกับกระไรหายบ่าประตูบุญตัวน้องพรำเตะหายโจทย์นอกโป้ปาเซ่หัวบ่าโอ้หัวปาเซ่ใจล้อมเต้นบ่าโดจะได้จัดปาตีบ่าบาลนี่โดตะคางสมัดใจบ่าประตูบุญตัวหนึ่งพรำบ่าเนี่ยตรงนี้บ่าละเลยสิบ้ากับโมเตรียมเชิงปีใจบ่าเตะโจนโดบ่าเสกโดไวใบบังบ่าบ่าโอ้มันเต้นบ่าไวใบบังบ่าละเลยสิบ้าเตรียมโดเชิงปีบุญโต้บ่าเนี่ยตรงนี้บ
บ้าบ้าเลยเตรียมสบายเช่นพี่ข้างทางหัวโต้บ่าประตูบุญโต้ลงพรำเราได้ในตรงนี้บ่าเลยสบายตัวหายหัวจ่อยเอาไปโจทย์ทอดแจ้งปลาเซจ่าจ่าไวโอ้มันเต้นบ่าโอ้มันเต้นบ่าเป็นซาจ่ามันกรอบนี่บ่ากระโดดหักจะโล่บ่าว่ากระโดดหักจะโล่แต่ไวโอ้นะบ่าจ่าดำกรอบนี่บ่าหมุนนะบ่าเลยสบายเตรียมโดตะคางจ่าไปง่ายบ่าบุญโต้ลงพรำบ่าประตูบ่าเลยกระโปงจะเตรียมสบายเช่นไปทางจ่าบ่าจ่ายมาโจตโนโอ้บ้าไอ้กระโดดบ้านปลาเซกระโดดเราไปตราเวียนดัดปลาไทยบ้าล้อมเต้นมาบังกรอบนี่บ้าจะเกย์นี่ล้อมเต้นมาจะเกย์กระโดดบ้าเราได้สังสายทุลอบแต่ทำบ้านนี่มาบ้างเช่นเอ็นอ้อนั่งว่าเช่นบ้าแล้วโดนตะคางหัวบ้าหัวโตจีเนปไปสิบ้าบ้าเจ้าก็เจ้าบัตรหายช่องลิงมากรอบบัตรหายบ่าประตูประมุ่ยตัวหนังบุญบ่าโอ้ยมากรอบนี่ล้อไม่เต็มมันหัวบ่าตีอ๋อหายมากรอบไม่ไหวบ่าบ่าส้มจุดเรียบทักกูนี่บ่ากระไรหายบ่าจับชายชายเล่นชายชายบ่าตัวมาลายตัวอะไรตื่นหายหัวบ่าประตูประมุ่ยตัวหนังบุญบ่าเตะติดนิดมุ่ยสายตรองเชิงกลายบัตรหายหัวบ่าเลยสวัสดิ์โดตะคางสมัดชายบ่าชายกับปุ่งชามบ่าเลยกับปุ่งจะเตรียมบ่าเตรียมหายสวัสดิ์บ่าตกมุกในแต่สลับปรับเปลี่ยนได้โอ้บ่าสมิทเจ็บจ้าบ่าชายจ่อกระดาจ่อทะลุกระโดดบ่าบ่งวันบ่าเซกระโดดโดนไฟจ่อกระยำบ่าบ่าเซกระโดดซาดิสบ่าลองเบานมากรอบนี่บ้างประตูบานตะคางจ่ายบ้างบานตะคางจ่ายปรามตัวน้องประมวยบ้างในตรงนี้สวีเตรียมเชนไปจ่ายบ้างบ้าไล่ประตูเตี้ยบ้างในตรงนี้บ้างบ้าไล่สวัสดิ์เตรียมเชนไปจ่ายบ้างประตูปรามตัวน้องประมวยบ้างในตรงนี้มาไอ้บ้างโอ้เชนกลายบ้างเชนกลายวัดไทยบ้างบ้าไล่โดมาคางหัวโต้บ้างสวัสดิ์ปีหัวโต้เป็นบ้างบาคูนี่คือกระไรค่ะบาคได้สักสติงสติงไงบ้างบาบอกทีมให้บ้างบาหัวโต้กงเตรียมสบายบ้างเตรียมสบายเตยเฮ้ยเตยเฮ้ยโจทย์หน่อยจ้าหัวปลาเสียจ้าจ้าไฟตราเวียงวยดักบังบาดหายบ้างดักบังบาดหายล้อมินเต้นบ้างกระโดดบังกระจอบเต็มกรอบมินไม่ไหมเลื่อนนะบานไม่เหมือนปัตย์เตี้ยปะอ้อปะเลยสวัสดิ์เตรียมโดเจนไปข้างจ่ายว่ะพรำตัวน้องพรำมวยอยู่ในตรงนี้ว่ะบ่าส่งจุดเรียบทากูนี่คือกูจับชายชายบ่าเล่นกับชายชายได้ว่ะเลยเตรียมหายว่ะสวัสดิ์บ่าเจอตะกี้เล่นให้บ่าเตะบ่าเตี้ยปะอ้อมวยโจทย์เนาะโอ้โหจ้าสโอ้ซีได้บ้างเลยว่ะบ่าตะไคร้จ่ายว่ะโอ้ซีคว้าไว้บ๊อบสี่บาทไทยแบบโอ้บ่ะคว้าทัวร์บ้านล้อไม่เต้นแบบไวจอมใส่แบบฝนตกประมวยสมาไฮบ่ะเอาเลยสิบาทโดตะคางบ้านตะคางชายเดียร์ไทยบ่ะชายเดียร์ไทยบ่ะกระบอกบ่าเลยสิบาทเตรียมเชนปีชายบ่าประตูประมวยสมาเนี่ยต้องเอาเนี่ยบ่าคูนี่ส่งจุดเรียบทาคือกับรายการมาว่าโจเดียร์ไทยบ่าชมสายแต่ไม่ต้องมันมากรอบนี่บ่าประตูปมเปิลตรงนั้นประมวยบ่าไทยบ่าคูนี่บ่าบ่าสิบาทเตรียมเชนปีชายบ่าบ่าเลยเตรียมสวาเชนปิจ้าบ่าประตูประมเปิลประมวยบ่าในตรงนี้บ่าเลยสวาเตรียมมาให้บ่าโจนาหัวบ่าบ่าเซกโดโดไวไปเลยบังแต้มน้องบ่าโอ้ล้อมันเต้นบ่าโป้บังอัดจอลเต้บ่าบังอัดจอลเต้บ่าบ่าบ่าเนี่ยบ่าเลยสวาเตรียมโดบอกหางหัวโต้บ่าประตูประมเปิลตัวนังพรำในตรงนี้บาลีสวาบันโตเชนกิทัวมังโอนประตูประมุ่ยตัวหนึ่งประปีหัวบ่าประมุ่ยตัวประปีบ่าเลยเตะหายหัวบ่าเตะทะเลไปเลยหัวโต้บ่าฮัลโหลตีบ่าเลยบานโดตะคางชายบ่าชายยีเนวัยสวีบ่าประตูประมุ่ยตัวหนึ่งประปีบ่าเนี่ยเนี่ยบ่าเลยกำลังจะเตรียมบ่าเตรียมเชนปีชายได้บ่า
มาให้ใส่ตรงจิงกระไรวิ่งบัตรหายบัตรจ่ายอ่อนอ่อเต็มกรอบนี้บัตรแล้วบาโดมาค้างหัวหัวโต้บัตรบาบ่าเลยพวกตัวก็คงจะเตรียมใช่ไหมเตะหาโจทนโปหัวปลาเสจใจไวทราเวลออมเทนมากระโดดกระโดดจับตัวนี้บ่ามากรอบนี้จับตัวนี้บ้านนี้บ่าบ่าเลยโดดตะคางจากไว้ง่ายบ่าประตูผมเปิดบานตะคางจากประมวยบานตะคางกระโดดบ่าเสวะบานตะคางจากก่อนเนี่ยนี่บ่าเลยกระปงแต่เตรียมสิว่าบ่าเจนปิดใจบ่ากระปงแต่กับกระไรก็ตายตายมันมาโจทนอหัวบ่าเซกโดดูไว้โจใส่ตรงโจทนอใจเจนกระไรว่าล้อมันเต้นบ่าใจอัดล้อเต้นทั้งไงเนี่ยบ่าสมไว้อัดบานเต้นบ่าดูไว้ล้อไปบ่าเลยสิว่าดูมาคางหัวบ่าหัวโต้บ่าประตูผมเปิดตอนน้องประมวยบ่าเองให้บ่าวบ่าวนี่สิว่าบันตอจริงๆบ่าวประตู6ก็มันเตียบเอาโจก็ญำจ้าปาเสจ้าจ้าไปไปบังบัดให้บ่าล้อมเต็มบ่าวยอดบานเด้บ่าวัวบ่าบาลนี่ใบบังกระโดบ่าឥឡូវសវ៉ាបានដូរទៅខាងចៅហើយបាទចាំមើលតើមកក្របនឹងអាចដូរលេងបានដែរទេចៅបាទទស្សនាទាំងអស់គ្នាបាទអ្នកទាំងអស់គ្នាកុំភ្លេចទៅជួយ Subscribe Channel សវ៉ាន់បញ្ញាបាល់ទេខ្មែរទាំងអស់គ្នាដើម្បីបានវីដេអូថ្មីថ្មីបាទឥឡូវត្រៀមហើយបាទបាទសវ៉ាទេចាំមកឲ្យចូលថ្នាក់កដោបាទសេកដោទៅវាយខ្សែត្រង់ល្អណាបាទបាទបាយអត់មើលល្អណាបាទស្ដាយស្ដាយណាកដោនេះបាទវាយល្អមែនបាទដូរចេញពីខាងហួតូចបាទបាទឥឡូវកំពុងត្រៀមចេញពីហួបាទបាទនេះទៅហើយចោះមួយបាទចូលថ្នាក់ពោបោះអត់ស៊ីទេបងវ៉ាន់បាទហួប៉ាសេកដោកដោវាយដាច់បាទហើយបាទល្អបាទហើយបាទឥឡូវបន្ទូស្មាហើយបាទ7ស្មាហើយសេវាត្រៀមចេញពីខាងហួតូចទៀតហើយបាទបានហ្នឹងហើយបងល្អមែនតើបាទមកក្រមវិញមិញបាទគូនេះល្អមើលហើយបាទជុំចិត្តហើយបាទមិនដឹងថាខាងណាបាទខាងណាអាចចំហុយមុនបីបងប្អូនបាទគូនេះបាទសេបាចេញពីគូទៅហើយចូលត្រង់ចាយបាទសេចាយចៅវាយខ្សែត្រង់ណែបាទល្អមែនតើបាទឥឡូវដូរទៅខាងចៅបាទអ្នកទាំងអស់នេះពីស្មាដូរ7 and 7 score បាទឥឡូវត្រៀមសវ៉ាចេញពីចៅបាទបាទនេះសប្បាយមកឲ្យចេញក្រៅបាត់ហើយបាទចង់រូងដីហើយមកក្របមកក្របបាទក្របខ្លួនឲ្យលឿនទេបងអូនបាទហេតមីងបុកពួរភពភពហើយបាទបុកពួរត្រូវពួរចាប់ហើយអត់មានបាទឥឡូវត្រៀមសវ៉ាចេញពីខាងហួតូចបាទបាទតូបាទឥឡូវសវិចទៅពីស្មាបាទចោះមួយបាទចោះថ្នាក់ចៅបាទសេចៅចៅវាយពីលើបានបាត់ទៅហើយបាទមកក្របនេះបាទកដោតាមបាក់ឥតលន់ទេបាទបាល់ពីលើបាទពីលើតែម្ដងបាទឥឡូវសេវាត្រៀមចេញពីចាយបាទបន្ទូ7ស្មានអ្នកទាំងអស់គ្នាបាទបងយ៉ាងយូបាទអរគុណច្រើនបងបាទឥឡូវត្រៀមបន្តត្រៀមសេវាចេញពីខាងចាយបាទចាយមកចូលថ្នាក់ហួបាទវាយអមតែមកវាយបែកដៃពោបាត់ហើយបាទពោចាក់តែមកវ៉ាន់វាយយកដៃបាទល្អមែនតែនបាទឥឡូវបន្ទូ7ស្មើដកដែរបាទឥឡូវចៅកំពុងត្រៀមចាត់សេវាពីហួតូចបាទឥឡូវបន្ទូ7ស្មើអ្នកនរគ្នាបាទទៅហើយចូលថ្នាក់ចៅព្រោះប៉ាសេចៅចៅវាយបៃបាំងចូលកញ្ញាំហួប៉ាសេហួវាយចូលធ្នោប្លេចៅបាត់ទៅហើយបាទប្លេបាទបាទបន្ទូបានទៅខាងហួបាទ8បាត់ហើយបាទ8ទល់នឹង7បាទដូរអត់ឲ្យដូរលីងបាទអ្នកទាំងនេះបាទ8ទល់7មកបាទ8ទល់នឹង7បាទជួយចុច Subscribe ម្នាក់មួយបាទឥឡូវកំពុងតែរៀបចំបន្តទៀតបាទអ្នកទាំងនេះបាទបាទសេវាត្រៀមចេញពីចៅបាទចៅកំពុងចាំបាទបន្ទប់8ទៅ7បាទទៅហើយចេញក្រៅបាត់ហើយបាទ
สมจมเรียบทากูนี่คือมันได้ปากนี่เต้เนี่ยนะครับให้บ่าคือเลือกตีมวยให้บ่าคือก็กระไรก็ให้บ่ากระไรวอดภาษาได้เหมือนนี้บ่าแล้วเตรียมสบายเจนไปข้างหัวหัวโต้บ่าประตูบุ๋มใบตัวหนึ่งปีบ่าเนี่ยทำเพียบ่าใบตัวหนึ่งประมาณปีบ่าสบายเจนไปหัวมาโจกันยำโบบ่าเซจ้าจ่ายไฟจอบังบ่าเซโอ้โหบ่าดอกดายตีบ่าดักจะแก่บ่าให้บ่าឡើយសវ៉ាត្រៀមចេញពីខាងហួបាហួទូ9បាទឡើយបន្ទូ9ទល់នឹង7អ្នកទាំងអស់គ្នាបាទឡើយសវ៉ាត្រៀមចេញពីហួបាទឡើយគូនេះកំពុងតែក្តៅសាច់ហើយបាទមកហើយចូលថ្នាក់ពោប៉ាសេចៅចៅវាយពីលើបាំងបាត់ហើយបាទកដោបាំងអត់ជាប់ទេបាល់មកគ្រាប់នេះបាទឡើយសវ៉ាដូរមកពីខាងចៅបាទខាងចៅបាទបាទឥឡូវសវីដូរទៅខាងចៅបាទចៅហួរជាអ្នកវាយសវីបាទឥឡូវបន្ទូ7ទៅនឹង9បាទអ្នកទាំងអស់គ្នាបាទបាទគូនេះគឺក៏ក្រៅហើយបាទកណ្ដៅសាច់ហើយបាទគូនេះបាទជាតិនាំចំណាយដល់ចារហូតបាទបាទឥឡូវទៅហើយហួរបាទចូលថ្នល់កដោបាទសេកដោដូរវាយបែកបាំងបាត់ហើយបាទបែកបាំងចៅបាត់ហើយបាទបាទឥឡូវសវ៉ាដូរទៅខាងហួតូចបាទបន្ទូ9ទល់នឹង7បាទបងប្អូនចង់ឃើញអាធិបចាលមកមកស្រីឆ្វេងស្ដាំបាច់ដបាទឥឡូវត្រៀមហើយបាទករណីសវ៉ាចេញពីហួបតបងប្អូនមកឲ្យចូលថ្នាក់ចាយបាទសេចាចៅវាយល្អណាចូលថ្នាក់ហួតូចបន្តែចេញក្រៅវត្តហើយបាទហួតូចបាទល្អមែនទេបាទបាល់ធ្ងន់ធ្ងន់ណាបាទមកគ្រាប់គ្រាប់បាទឥឡូវសវ៉ាត្រៀមចេញពីហួរបាទហួរកពតបាទបាទឥឡូវទៅហើយហួរបាទសវីថៃបាទបាទសេកដោវាយហើយចៅវាយល្អមែនទេបាទបាល់ហើយបាទបាល់នេះបាទឥឡូវនេះបន្ទូលឡើង8ហើយបាល់ចូលបាទ8ទល់9បាទចូលច្រកហើយបាល់មិនមែនបាទកដោស្មានតែជាប់បាំងបាទឥឡូវទៅហើយហួរបាទកញ្ញាំកដោបាសេកដោទៅវាយបែកបាំងបាទទៅហើយបាទអូយបាទមិនក្រមនេះញាក់សាច់តែម្ដងញាក់សាច់តែម្ដងបាទសេករុំគ្រូបាទហ្នឹងឯងបងបាទឥឡូវសវ៉ាត្រៀមចេញពីហួរតូចបាទបន្ទូ8ទល់នឹង9អ្នកទាំងអស់គ្នាបាទទស្សនាបន្តបាទអ្នកទាំងអស់គ្នាបាទបាទ8 8 3 1ចូលថ្នាក់ពោបាទសេចាចាំ3មេត្រ1ទៀតបាទបាទសេចាទៀតពីវាយល្អមែនទេបាទ2ដងបាទល្អមែនទេបាទចាយបាទ2ដងហើយបាទមិនតន់ទៅធ្វើដាច់បាទសេវ៉ាដូទៅខាងហួរបាទហួរជាអ្នកវាយសវិបន្ទូ8ទៅនឹង9បាទបាទទៅហើយហួរបាទចូលកញ្ញាំអូយស្មើបាត់ហើយបាទហួរបាទគួរចាត់បានទេហួរវាយសវិល្អមែនទេបាទបានស្មើហើយបាទបន្ទូស្មើអ្នកទាំងអស់នេះបាទហ្នឹងហើយក៏ផ្លេចជួយសែអ្នកទាំងអស់នេះដើម្បីបានវីដេអូថ្មីថ្មីបាទនិង Subscribe Channel សវណ្ណបញ្ញាបាល់ទះខ្មែរបាទហ្នឹងហើយអរគុណបាទពេនបងខេនបាទទៅហើយហួរចូលថ្នាក់ហួរប៉ាសេកដោដោបោះហើយបាល់នេះបាទមកក្រមនេះបាទអើយបោះពីលើបាំងចាយបាទបាទឥឡូវដោទៅខាងហួរបាទខាងហួរហួរតូចបាទអធិស្ស្រ័យបាទហួរហួរហ្នឹងស្រៀងគ្នាបាទបាទឥឡូវត្រៀមសេវាចេញពីហួរបាទបន្ទូ9ស្មើអ្នកទាំងអស់គ្នាបាទបាទអរគុណច្រើនបងបាទសบายចេញពីហួរមកហើយចូលកញ្ញាំពោបាទសេចៅចៅវាយចូលថ្មណោបាទបលេបាទបលេកដោវត្តហើយបាទអូយល្អមែនទេបាទឥឡូវបលេកដោបាទបាទឥឡូវសេវាត្រៀមចេញពីហួរបាទពីហួរកពតបាទបន្ទូ9ស្មើដល់ដែរអ្នកទាំងអស់គ្នាបាទជួយចុចទស្សនាកាឡាយទៀតជួយแชร์មួយបងអូនទៅហើយបាទសុវ៉ាបាទហួរលេងនៅតាមបាទទៀតវត្តប្រសានបងអូនវាចេញតែបងមួយចូលថ្នាក់ហួរបាទសេកដោទៅវាយជាប់បានអត់មានអ្នកយកទេបាទមកក្រមនេះល្អមែនទេបាទ
เลยสบายดูตัวข้างหัวอะไรหัวโต้บางมกรอมในดอกก็หายอ๋อมือแบบคนชราบาสบาเลยประตูการเล่นประตูบาสบาเตรียมเจนปีหัวโต้บาประตูบุญบุญสมาในตัวเมียบาเมาไอ้ตัวหน่อจ้าบาพอปลาเซจ้าว่าสั่งเล่นว่าใบใบบังมาทายว่าเชิงกรายว่าใบบังบ่าก็รอนี่ล้วนโดยชูสองเกลียนะบ่าจอบบังกระโดบ่าเลยสวัสดีมาคางหัวหัวโตจ้าหัวบ่าหัวกระโปดบ่าหัวโตจ้าตาประตูบุญบุญสมาเราได้นะน้องนี่บ่าเลยตื่นหายบ่าหัวบ่าตื่นกันน้องไม่บ่าหัวปลาเซกระโดตัวไวจอบบังมาทายบ่ามกรอนได้จอบบังบ่าจอบบังชายมาทายบ่าล้อมได้มาแล้วประตูล้างมุนให้บ่าชายดอกตัวนึงประมาณบุญในตรงนี้สบายเตรียมเชิงปีหัวบ่าบ่าแล้วเตรียมสบายเชิงปีหัวบ่าโจกันยำหัวบ่าเซกโดตัวไวจอบ่าไวจอไปเลือบังบ่าไปเลือบังได้มั้งบ่าแล้วโดบ่าโดตึกห้างหัวโต้บ่าหัวโต้บ่าในแล้วสิบ่าเตรียมเชิงปีข้างหัวบ่าคนตู้บุ๋มบุญตัวหนังดำเนี่ยตรงนี้บ่าบ่ากูนี่กันแต่ก็กระไรกระไรใส่อ่อนๆกระไรใส่ติดใจเนี่ยตรงนี้บ่าเมาหายหัวโต้บ่ากินยำจ้าบ่าปูปลาเซ่ปลาเซ่เบาหมวยบ่าหัวโต้กระโดดกระโดดไปไปบังบ่าหายบ่าบ่าเดี๋ยวนี้ประตูล้างปับมาประตูสมาบ่าได้บ่าเนี่ยตรงนี้บ่าอะไรสบายเตรียมเจนปีหัวบ่าหัวโต้บ่าบ่าเลยประตูการเล่นประตูเต้นในตรงนี้บ่าเลยเตรียมเจนปีข้างหัวโต้บ่าเมาไอ้โจนน้อยใจบ่าหัวปลาเซจ้าจ้าไวรอนะจิงกรายวะท้ายบ่าจ้าดามกรอบนี่บ่าจิงกรายบ่าประตูเลื่อมมวยไอ้บ่าดอกมวยตัวหนึ่งดอกบ่าบ่าเลยสวัสดิ์ก็เตรียมจิงไปข้างหัวบ่าหุ่นโต้บ่าบ่าเลยประตูการประกวดเตี้ยบ่าประตูดอกมวยตัวหนึ่งดอกบ่าในตอนนี้สวีจิงไปข้างหัวโต้บ่าเมาไอ้เตะบอลเลยบ้างไอ้หัวโต้บ้างมันมันรอเต้มันมาเตะบอลเลยบ้างไอ้บ้างเตะบอลเลยบ้างบ้าแล้วโดนมาคางหัวบ้างหัวหัวจะเนี่ยไปสิคางชายบ้างบ้าแล้วหัวบ้างใส่ดาวละจอดนอกโดนอาเซ่โดนเมาไอ้ใบบังชายบ้างไอ้บ้างมันกรอบนี่รอไม่เต้นว่ะใบบางชายว่ะชายดัดจวบได้ว่ะจวบได้แต่จังกรายว่ะบาเลยสวัสดิ์เตรียมจังปีคางหัวโต้ว่ะประตูดอกมวยตัวหนึ่งดอกบาดอกมวยบานตะคางหัวโต้ดอกบานตะคางชายว่ะบาดองลิมดีบาเลยกระบงแต่เตรียมบาเตรียมสวัสดิ์จังปีคางหัวโต้บาหมาว่ะจังกรองเต้นว่ะโอ้สี่บาทไทยบาประตูดับปีบาดหายบ่ามกรอมนี่รอเป็นเต้นบ่าหูโต้บ่าสี่มกรอมเตี้ยหายบ่าชายเล่นโยกไอ้บ้านนี่บ่าแล้วเตรียมสภาจังปีหูโต้เตี้ยหายบ่าชายกระบองตัดดาตาเกิดเธอมาจับสวีบ้านบ่าบ่าแล้วสภาเตรียมจังปีหูโต้บ่าบ้านนี้สภาจังปีหูบนโต้บ่าประตูดับปีตัวดอกมาไอ้ใส่ตลกตาบ่าปลาเซจ้าจ่ายไวโจทนองวันปลาเซกระโดดกระโดดเบาเตะทะเลบาร์ไทยบ้างกระโดดนี่อ่อนล้อได้กระโดดว่ะกระโดดวัดใบเบิร์ดกระโดดเบาว่ะอัดซีดีแล้วโดบานตะคังหัวว่ะหัวหัวจะเนี่ยไปสิบ้าว่ะประตูดับปีตัวนึงดับบานเนี่ยตรงนี้บาเลยสวัสดิ์เตรียมเจนปีหัวบาเจ้าไอ้หน่อหัวบาเซกโดไว้จอบังบัดหายบาโดไว้จอบังชายก็ได้แนนอะไรดักปองไอ้บาดักปองไอ้มากรอบนี่บาประตูดอกมวยตัวนึงปีดอกปีบาในตอนนี้บากูนี่ส้มจะเปรียบท่าคือกูมันได้ปากนี่บาเลือกตีมวยแต่ไม่ต้องบ้างจมือตัวสนาต้องออกนี่บ้างเลยสิบ้าตื่นหายกันยังหัวปลาเซกโดตัวไวโจทนาโก้บ้างหัวปลาเซจ่าบินเรือบ้างป
บรรทุกดับปีบ้าดับปีสมาไฮบ้าอ๋อมีเต้นบ้าดับปีสมาไฮบ้าบรรทุกดับปีสมาไฮบ้าสิบ้านโดมาข้างหัวบ้าหัวกับโป้ดบ้าโป้สเวลอ๋อมีเต้นบ้ามากรอบนี่บ้าอ๋อมีเต้นบ้าหนอบ้าบาดเลยบงเตรียมสิบ้าเจนปีหัวกับโป้ดบ้าตื่นเฮ้ยหนอบัวบาเซกโดดูไวเจนกระไรบ้าได้บ้าประตูดับใบตัวนั้นดับปีเนี่ยต้องทำเนี่ยบ้าบาเลยประตูล้างดับใบย้ายบ้าเนี่ยต้องทำเนี่ยบ้ากับกระไรก็ได้บ้าสุดแม่บ้าอะไรอะไรกระปงไตกระปงไตชูชูมาตั้งแต่ตู้สนาตั้งแต่เล่นบ้าบาหัวเตอร์ไฮสวีบ่าโจกันยำหัวบาเซกโดโดไวเซตรังบ่าล้อมเต้นบ่ามากรอมได้ยังติดไฮบ่ามากรอมได้บ่าหลังหยอดได้บ้างบ่าสวัสดีโดตุกฮางหัวโต้บ่าประตูดับปีตัวนั่งดับใบเนี่ยตรงนี้บ่าตัวสนาประตูบ่าตรงนี้บ่าแล้วหัวโต้บ่าแนวไวสวัสดีบ่าtử hai hụt tôi hụt mà ở chỗ nó vô và xe ở trái quay chỗ nó hụt và xe hụt quay chỗ văn quay văn chạy chạy lo mình tên mà lo mình tên mà chạy chạy lo mình tên mà đâu ai ba lít đô từ kháng trái với mà và nè vay sử vi bà hoa nè vay sử vi bà này con đi bà cu đi cứ chuỗi chặt mình tên bà chuỗi chặt nà bàบาดเลยสิว่าเตรียมเจนปีหัวบาหัวกับโป๊ดบ่าประตูดับใบตัวนั้นดับปีเนี่ยต้องเอาเนี่ยบ่าปัญญามาเวให้บาลนี่บ่าบาลบอกได้โป้อยู่บ้านบ่าไอหัวบ่าหัวบ๊อกบ๊อกโอ้สี่บาทไทยบ่าโอ้ชายบ่าชายช่วยบาลล้อนะมาครอบนี่บ่าบาลประจำนี่บ่าบาลประจำนี่ไอบ่าดับบวนหายบ่าดับบวนตัวนึงดับปีบ่าอะไรกับพ้องแต่จอมีจะไล่ไล่บ่าบ่าตะการเซ็ตบ้านตะคางชายกับพ้องจามบ่าประตูดับบวนตัวนึงดับปีบ่าจมือตาหัวที่เนี่ยปัดได้ดอยสีฟ้าหรือมวยก็ไฟเซ็ตบ่าบ่าจมือตัวสนาตะก้อนนี่นำไปบ้านบ่าบ่าแล้วเตรียมสวัสดิ์จันปีหัวบ่าประตูดอกบัวตัวนางดอกปีบ่าหัวตื่นให้กันยังหัวบ่าเซกโดโดไวดัดบัดให้บ่าไวรอหน้ามากรอบได้บ่าจ่ายบางอัดจอบเต้มากรอบได้บ่าแล้วโดตะคังจ่ายบ่าโดตะคังก็โดบ่าประตูดอกปีตัวนางดอกบัวมาในตรงนี้บ่าแล้วตัวสนาประตูบ่าประตูดับปีตัวนึงดับปูนโอนว่าจำเมื่อทางคางกระโดดอาจตามสมาเวงมันได้บางโอนนั่งไงสมองต้องกระดันแต่ไอ้หัวกับปงตามเมื่อตึกได้ว่ากลัวตัดจอนตาหน้าว่ามาไอ้โจทย์หน่อยใช่ว่าหัวปาเซ่มาจอนบ้างบ่ว่าปาเซ่ใช่บ่ออดซีนี่ซีบาไทยว่าบาลีว่าล้อมินเต้นมาโกนะบาลีว่าโกมินเต้นมาโอ้ยชายได้จะแก้มาได้ว่ะชายได้จะแก้ได้ไม่ต้องว่ะบาสบาบันโดมาค้างชายไว้ย้ายว่ะประตูดับบุญตัวนั้นดับปีว่ะเนี่ยตอนนี้ว่ะกระไรไงว่ะวอดประสาทว่ะไงเนี่ยว่ะบาเลยประตูว่ะสบาเตรียมเจนไปหัวว่ะตื่นหายจมูกหัวหายได้บันได้หรือเปล่าบางคนได้หมดรอบแต่ตรังบ้าบ้าโอ้มันเต้นบ้าบ้าประตูดับบุญตัวนั้นดับปีบ้าจะเมื่อตากระโดดไอ้ตามตัวรูมุ้ยก็ชายจีเนสซ์คอยมาเนี่ยตอนนี้บ้าสวัสดีเตรียมจันปีกัวบ้าหูโต้จ้ะมาปลอนาเช่มันยำโป้ปลาเซ่จ้าจ้าไหวไปเลยบังเนาะมาเออมันเต้นมากระโดดบังอัดจวบได้แบบไหวไปเลยบังกระโดดแต่ไม่ต้องมาโดมาคางหัวบ้า
ลือกที่บ่อยๆนะทุกคนนี่บ้างมือมือตัวสนาตาปัดบานได้หรือเต้สักบานตะคางจางได้หรือเต้บ้างตัวสนาปัดโต้บ้างตื่นหายปัดปะเลบ้างหายหัวบ้างสวาโดตะคางหัวโต้บ้างหัวโต้ลำมือลงเรื่องบ้าเราเตรียมเช่นปีหัวบ้างหัวโต้บ้างเราก็ต้องเตรียมมือติดได้บ้างมาหายโจทย์น้อยชายหัวปลาเซ่แจ็คบอกใส่ตรองแน่บ่ะบอกใส่ตรองแน่ลองมันเต้นบ่ะแจ็คมาครอมนี่ทัวร์วันชุกชัยนะบ่ะสวีโดมาข้างหัวหัวโตหัวหัวกระโปดบ่ะเนี่ยของนี่บ่ะประตูดับบุญตัวนั้นดับปีบ่ะตื่นเอาซาเต้บ่ะซาเต้ซาเต้ไอ้สไลด์บ่ะซาเต้มาครอมนี่บ่ะบ่ะเลยเตรียมตื่นหายหัวบ่ะตาช่วยบ้านให้เตี้ยบอกว่ากันยำหัวปลาแซ่กระโดดกระโดดไหวอันเมียนเนี่ยโยเต้บ้าปีเนี่ยบ้าตัดตาคนเดียวมาได้บ้าบ้าแล้วโดนตะคางหัวโต้ไปง่ายบ้าบ้าแล้วหัวหัวโต้บ้าตัวสนาประตอบ้าแล้วสวาเตรียมใจปีหัวบ้าประตูดับปีตัวลงดับบุญเนี่ยตรงนี้บ้ากันแต่กระดานกระดานสายใจบ้ามาเฮ้ยโจทนาโปโอ้ปาเซจางบอสสี่เดียร์ไทยแบบประตูปัดนี่แบบทัวร์ลอมันเต้นมาจางบอสมัดว่ะแกหักบอสมัดลุ้ยว่ะก็ดัชเกตได้มาแล้วว่ะเลยสบายโดมข้างหัวว่ะประตูดอกบุญตัวนึงดอกปีว่ะตื่นเฮ้ยหัวกันยำหัวปาเซก็โดนโดนไฟลอนะบ้าโยดบานได้โปบ่าโปบ่าโปโจถนอได้มันได้โยดบานได้มันร้อมได้บ่าลิกแต่มันได้โดตะคางหัวนะได้บ่าแล้วโดจังโดลากไอ้กูนี่บ่าคงจะได้สายชายบ่าได้สายนี่บ่าบ่าแล้วเตรียมเจงปีหัวบ่าหัวโตจ้ะหัวโตกับพงสำลังมือให้บ่ามาให้เตะเป็นเลยบ่าได้บ่าบาก็มันเตะเขาไม่เดาตัดซีได้เราว่าจ่ายไปได้ครูนอ้อยบางนี่มาแล้วโดนบอลไปแข่งหัวอ้อยมาจมูกตาหัวอ้อยเป็นตัดบานได้เตะบอลในตรงนี้มาเนื้อแต่มากรอบในเตะในตรงนี้มาหัวเตะหายโจกันยำหัวบาเซกโดตัวไวเน่ตาเบลล์ลองเตะมาบางในรอบแมนมาจับได้มันก็กระไรครับบ้านเราแต่มากรอบนี่บ้านแล้วโดนทางพุ่งโตจ้ะบ้านโดนจะโดนล้างครับบ้านแล้วจะบุญประจำดองให้นะครับนี่บ้านเลยสบายเตรียมเช่นพี่หัวโตมาครับบ้านตุสนาต้องเอาให้บ้านมาโจทย์หน่อยเจ้าโอ้ปาเซ่เจ้าจากบ่อปาเซ่โอ้จากจอยไปเลยบ้าลองมันเต้นมามันกรอบนี่บ้าจ่ายหอยชักเต็มแล้วมาบาลนี่บ้าบ้าบาลโดมาข้างจ่ายไปไงบ้าตอนใส่เจบาลนี่บ้าจะมือมากรอบเรียดบ้าตัวสนามต่อบ้าจะไปเชิญไปข้างหัวบ้าบ้าแล้วก็คงจะเตรียมบ้าเตรียมเชิญไปหัวบ้าประตูดับบุญตัวนั้นปรามจะมือตาหัวไอ้ปัดดักบานได้หรือเต้บ้าคู่นี้กันแต่กระไรก็จ่อมวยบ้าโจถนัดโดปลาเซกโดตัวจับใจใบบังใจกระไรวะท้ายบ่าโอ้บ่าดับบัวนตอนใส่เต้บ่าอะไรเตรียมสวัสดิ์โดนทางหัวโตที่เป็นไงบ่าเนี่ยครับเนี่ยบ่าอะไรหัวเตรียมบ่าเตรียมมาหายบ่าประตูดับปีดับบัวนได้เนี่ยครับเนี่ยบ่ากูนี่คือก็กระไรบ่าเลยบ่าบ่าแล้วก็ต้องแต่เตรียมจังมาไปหัวบ่าบ่าแล้วตัวสนาต้องเอาหนี้บ่าม้ากระดาษว่าโจ๊กแปะมาได้บ่าปลาสบู่ลายโป้บ่าประตูดับใบดับบัวหายบ่าดับใบดับบัวหายบ่ากระกระดาษได้บ่ากระกระดาษได บ้าเลยสบายเตรียมเชิญไปข้างหัวโตเตี้ยบ้าประตูดับเบิ้ลตัวนั้นดับบุญบ้า
มาเดี๋ยวให้บ้าสวาหุ่นโต้จะมือตัวสนาต้องเอาเนี่ยบ้าจะมือตาหุ่นโต้ไอ้ตามตัวอันใดหรือเต้บ้าบ้าเลยจะบ้าจังดีมาไอ้โจทย์นกสี่บาทไทยตามตัวบาทไทยบ้าประตูดอกบุญสมาไทยบ้าเนี่ยต้องเอาเนี่ยบ้าปัจจัยมันกลัวเชื่อแม่นะบ้าบ้าบ้ารอมันเต้บ้ารอมันเต้บ้าบ้าเลยตามตัวน้อยบ้าตามตัวน้อยกับกระไรกับกระไรบ้าบ้าเตรียมเจนไปหัวบ้าหัวสี่ปีปีกรอบบ้าบ้าเลยกำลังจะเตรียมสบายเจนไปหัวโต้บ้าเลยประตูดอกบุญตอนนั้นดอกบุญสมาบ้าบ้าเลยเตรียมมาให้บ้าเตรียมให้บ้ามาสี่แต่ตรองจอมกับตาบ้าอ้อมเต้นมาดับบุญดับรามให้ดับรามให้ดับรามตรงนั้นดับบุญให้แบบอะไรกันแต่กับกระไรกันนะแต่มาครอบนี่แบบบ้าเดี๋ยวเราสวีเตรียมเจนไปหัวบ้าประตูดับรามตรงนั้นดับบุญบ้าทางหัวดับรามทางใจดับบุญบ้าจะเมื่อตาหัวปัดดักบานได้หรือเต้บ้าเลยซีสวีใบกรอใบหัวบ้าเลยมาไว้บ้าสวาหัวบ้าตัวสนาต้องเอาคนนี้บ้ามาไว้จังไกรบ้าจะหายหัวบ้าดูสวีตะคังหัวบ้าหัวกระพุ้งแชมป์บ้าบ้าเลยสบายโดยเช่นตะคางช้าว่าช้าเนี่ยใบสวีมาโดนบ้าไอโป่งโป่งหลังบังปีเนี่ยหัวบ้าอะไรตัวไอช้าว่าช้าเตียงวิโจทำหน้าหัวบ้าเซกโดโดไว้ใบบังบัดหายบ้าโอ้ล้อมันเต้นบ้าเลยสบายโดยตะคางหัวโต้บ้าประตูดับปรันตัวนั่งดับบุญเนี่ยต้องเห็นบ้าแล้วนี่การปัดจิ๋วโลกที่ปีบ่มือบ้าการปัดจิ๋วจะเมื่อตัวสนาทั้งองค์นี้จะเมื่อหัววัดปืนปัดดักบานได้หรือเต้บ้าอาศัยบานได้หรือเต้บ้าตื่นหายบ้าเตียงหุ่ยจอดซีได้บ้าหัวปัดเสียจังจังไว้จบราคาไทยบ้าแล้วคู่นี้คือกระโดนังหัวนังมังวันบ่าจีเน่ตัวตัวใจจมเน่บ่าประตูดอกกระมวยตัวนังดอกบัวบ่าในตอนนี้บ่าบ่าออกก้นแม่การตัวสนามมือวิตาโอนี่อาชีสไรรังกาอาธาติบายรอจมลนาสมรมบ่าออกก้นฟุกเนียวิตาโอกรายบ่าออกก้นชนะชนะยูทูบแม่บุยบ่าออกก้น